އަދި އެއްފަހަރު މިރޭގެ ރާއްޖެ މިއަދު ބަލަން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަލްހާން ވަރަށް ބޮޑަށް ތުހުމަތު ކުރައްވައިފި މި ވެރިކަން ހިންގާ ބާރުގެ ތެރެއަށް ނޫނިއްޔާ އެގްޒެކެޓިވް ބާރުގެ މައްޗަށް ރައްޔިތުންގެ މަޖިލީހުން ބާރު ފޯރުވުމަށް މަސައްކަތް ކުރާ ކަމަށް. އެހެންނަމަވެސް، އިދިކޮޅު ފަރާތްތަކުން އެބަ ތުހުމަތު ކުރޭ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ޚިލާފަށް ވެރިކަން ހިންގާތީ ތިމަންނަމެން ޖަވާބުދާރީ ކުރުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތައްތަކެއް ކުރަނީ ކަމަށް. އަދި ޗާޓުން ބޭރުން އެބޭފުޅުން ވިދާޅުވާ ގޮތުން ނަމަ ރައީސް ނަޝީދު ކުރައްވާ ކަންތައްތައް ހުއްޓުވަން ޖެހޭތީ ކުރައްވާ ކަންތައްތަކެއް ކަމަށް. ކޮބާތޯ؟ އަޅުގަނޑު ހީވަނީ މި ޗާޓަކީ ފުރަތަމައިނު އެ ޗާޓު އެމީހުން މާނަކޮށްގެން އެއުޅެނީ ގާނޫނު އަސާސީއެއް ކަމަށް އެނގެނީ ކިހިނެއްކަން މިހާރު އަޅުގަނޑު ހީވަނީ ކޮންމެސް ވަރަކަށް ބަލާލަން ވެއްޖެ ކަންނޭނގެ. ދެން މި ސަރުކާރު ހިންގާ ގޮތާ މި ގާނޫނު އަސާސީއާ ގާނޫނީ އިމުގެ ބޭރުން ހިންގާފަ ތިބީ ކޮންބައެއްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެބަ އިނގޭ. އެއީ 115 ވަރަކަށް، 113 ވަރަކަށް މީހުންގެ ވީނުވީގޮތް ނޭނގި މަރުގެ މައްސަލަވެސް އުޅޭ ވާހަކައެއް އެބަ އުޅޭ. އެހެންވީމަ އެއީ 30 އަހަރު ދުވަހު ދިގު ވެރިކަމެއްގެ ވާހަކަ. އެ ވާހަކައެއް ނޫން މި ދައްކަނީ. ގާނޫނު އަސާސީގެ ރޫހަށް ބަލާއިރުގަ އަޅުގަނޑު މީ ޚާއްޞަ މަޖިލީހުގަ މަސައްކަތް ކުރި މީހެއް. މި ރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ހަނދާން ހުންނާނެ ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ކަންކަން ހިނގާ ދިޔަ ގޮތް. އަޅުގަނޑު ހަމަ މިރޭ ހަމަ އޭގެ ޔައުމިއްޔާ ހިފައިގެން މި އުޅެނީ. މީގެ މައުލޫމާތުތައް މިތަނުން ބައްލަވައިފި އެނގިވަޑައިގަންނަވާނެ. 219 ވަނަ ޖަލްސާއެއް. އޭގަ މި އަޅުގަނޑު މި މައްސަލަޔާ ގުޅިގެން ގާނޫނު އަސާސީ ހަދަމުން ދިޔައިރުގަ ވަޒީރުންގެ މި ރުހުން ދިނުމުގެ މައްސަލައިގަ އެމްޑީޕީ ޕާލަމެންޓްރީ ގްރޫޕްގެ ފަރާތުން އައްޑުއަތޮޅު މެމްބަރު ހުސްނުއް ސުއޫދު ހުށަހަޅުއްވާ، މި އައްޑުއަތޮޅުގެ އަނެއް މެމްބަރު އަސްލަމް ތާއީދު ކުރައްވާފަ އޮންނާނެ ހުށަހެޅުމެއް. އެ ބައްލަވައިފި އެނގިވަޑައިގަންނަވާނެ. އޭރުގަ ވަކިވަކިން ވަޒީރުން ގެނެސްގެން އެ ވަޒީރުންނާ ސުވާލުކޮށް ވަކިވަކިން ވަޒީރުންގެ މައްޗަށް ވޯޓު ނަގަން ޖެހޭނެ ކަމަށް ބުނުމުން ނިންމާފަ އޮތީ ކިހިނެއްތޯ؟ އެ ހުށަހެޅުމަށް ލިބުނު ވޯޓުގެ އަދަދަކީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން 38 ވޯޓުން އޭތި ބާތިލުވި. އެގޮތަށް އެކަން ކުރަން ނުޖެހޭނެ ކަމަށް ނިމުނީ. އެހެންވީމަ އޭގެ ގާނޫނު އަސާސީގެ ހަގީގީ ރޫހަކަށް މިއޮތީ ގާނޫނު އަސާސީގަ ލިޔެފަ ހުރި އެއްޗަކީ އެތައް ބައިވަރު ބަހުސްތަކެއް ކުރުމަށްފަހު އެތައް ބައިވަރު މައުލޫމާތުތަކެއް އެއްކޮށްގެން އޭގެ އަލީގަ ޖުމްލަކޮށް އެކުލަވާލެވިފައިވާ ފޮތެއް ގާނޫނު އަސާސީއަކީ. އެހެންވީމަ ގާނޫނު އަސާސީގެ ރޫހަކަށް ބެލެވޭނީ ގާނޫނު އަސާސީގެ މަސައްކަތް ކުރުމަށްޓަކާ އޭރުގަ އެ ތިބި ބަޔަކު އެ ޚިޔާލުގެ މައްޗަށް ކޮށްފަ ހުރި ކަންކަން. ދެން ވަގުތާ ހާލަތު ނިޔާކުރާ ގޮތުން ރައްޔިތުން އެކަމެއްގެ މައްޗަށް ބުރަވެ ކަންކަން ކުރިއަށް ގެންދަން ޖެހޭ ގޮތް. ސަރުކާރެއްގެ ޒިންމާއަކަށް މިއޮތީ އެއްބަސްވެފައިވާ އުސޫލުތަކަކުން ރައްޔިތުން ކައިރި ބުނެފައިވާ ކޮށްފައިވާ ވައުދުތަކާ އެއްގޮތަށް އެ ވައުދުތައް ފުއްދުމަށް މަސައްކަތް ކުރުން. އިދިކޮޅު ފަރާތްތަކުން މި އޮންނަނީ ސަރުކާރު ޖަވާބުދާރީކޮށް، ސަރުކާރު ޖަވާބުދާރީ ކުރުމަކީ ހުރިހާ ވަޒީރުން އެތަނުން ބޭރުކޮށްފަ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެތަނުން ބޭރުކޮށްފަ، އިދިކޮޅު ޕާޓީގެ ތިބި މީހުން އެމީހުންނަށް ފެންނަ ގޮތަށް އެމީހުން ސަރުކާރުގެ ކަންކަން ހިންގަން ހަވާލުވުމަކީ އެއީ ޖަވާބުދާރީ ކުރުމެއް ނޫން. އެއީ އަޅުގަނޑުމެން ދެކެ ދަންނަ ޖަވާބުދާރީ ކުރުމެއް ނޫން. އެހެންވީމަ ގާނޫނު އަސާސީ މިއަދު އެހެން ގޮތަކަށް މާނަ ކުރެވިފަ، ޗާޓުގެ ބޭރުން އަމިއްލަ ގާނޫނު އަސާސީއެއް އަމިއްލަފުޅަށް ނެރުއްވައިގެން އެ މާނަ ކުރީމަ އަޅުގަނޑުމެން މިތިބީ ގާނޫނު އަސާސީ ހެދިއިރު އެތަނުގަ ތިބި މީހުން. އަޅުގަނޑުގެ ޕާލަމެންޓް ގްރޫޕްގެ ޖުމްލަ އަދަދަކީ މިއަދު 33. އަޅުގަނޑުމެންނަށް ލިބޭ 36 ނުވަތަ 37 ވޯޓާ އެކީގަ މި އުޅެނީ. ޑީއާރްޕީ ޕީއޭ އެއްކޮށްގެން ވެސް ވަނީ 35. އެހެންވީމަ މެޖޯރިޓީ އަޅުގަނޑު މި ލިބި ސަރުކާރަށް މީގެ މި ކުރިއެރުން ލިބެމުން އަންނަ ވަރު އެބަ ފެނޭ. އަޅުގަނޑަށް މި އަޅުގަނޑުމެންގެ ޕާޓީ އިންތިޚާބު ކޮށްގެން އަޅުގަނޑުމެންނަށް ލިބުނީ 27 ގޮނޑި. އެއީ ތިމަރަފުށި ގޮނޑިއާ އެކީގަ. މިއަދާ ހަމަޔަށް އައިރު އަޅުގަނޑު ހޯދި ކުރިއެރުމުގެ ނަތީޖާއަކީ މި ސަރުކާރުން ކަންކަން ކުރަމުން ގެންދާ ގޮތަށް މިކަންކަން ނުރުހިގެން ވަޒީރުންގެ ކަރުގަ އަބަދު ހިފާ ބަހައްޓައިގެން އެބޭފުޅުން ނޭވާ ނުދީ ކަންކަން ކުރަން އުޅޭކަން މީ މިއަދުގެ ހަގީގަތެއް އެކަންޏެއް ނޫން. އަޅުގަނޑުމެންނަށް ފެނިއްޖެ ވަޒީރެއްގެ އިތުބާރު ނެތްކަމަށް އުޅުނުތަން ވެސް. އަޅުގަނޑަށް ވެސް ނިކުމެވިދާނެ ހަމަ އިނގޭތޯ މި ރައްޔިތުން މަޖިލިސްގެ ރައީސްގެ އިތުބާރު ނެތްކަމަށް ނަގަން ވެސް ހަމަ އެއްދުވަހަކަށް ނިކުމެވިދާނެ. އެ މަސައްކަތް ފެށިދާނެ. ފެށިއްޖެ ގާނޫނު އަސާސީގެ ބުނާ ގޮތުން މަޖިލިސް ހުއްޓުންކޮށް ވެސް އަންނަން އެބަޖެހޭ. އެހެންވީމަ ހަގީގަތަށް ވާހަކަފުޅު ދައްކަވާ ކަމަށް ވަނީވިއްޔާ އެއްކަލަ ދުވަހު 113 މެމްބަރުންނާ އެކީގަ ޚާއްޞަ މަޖިލިސްގަ ތިއްބަވާ އެކަން އެދުވަހު ނުކުރެއްވީ ކީއްވެގެންތޯއޭ؟ ދެން އޮތީ މަޖިލީހުގަ އަމަލު ކުރަމުން ގެންދާ އުސޫލުތަކަކީ ބައެއްފަހަރަށް އެ ކުރިން ކުރެވިފައިވާ ގޮތަށް އެކަން ކުރަން ޖެހޭނެ ކަމަށް ނުވަތަ އެއީ އުސޫލެއް ކަމަށް ބަލައިގެން އެކަން ހިނގާނެ ކަމަށް މަޖިލީހުގެ ގަވާއިދުގަ ލިޔެފަ އެބައޮވޭ. އެގޮތުން ބަލާއިރުގަ މި ގާނޫނު އަސާސީގެ ދަށުން ފުރަތަމަ އެކުލަވާލެވުނު ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވެވި، ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުއްވެވި ވަޒީރުންގެ މަޖިލީހަށް ކިހިނެއްތޯ ރުހުން ދެއްވާފަ އޮތީ؟ މި ދިވެހި ހުރިހާ ރައްޔިތުންނަށް އެނގޭ އެއްޗެއް. އެހެންވީމަ، އެ ރުހުން ދެއްވާފަ އޮތީ ވެސް ގަނޑުކޮށް ވޯޓަކަށް އަހައި. މިއަދު އެބޭފުޅުން ބޭނުންވާ ބަޔަކު، އެބޭފުޅުންނަށް ބޭނުން ގޮތަކުން އިތުބާރު ނެތްކަމަށް ނެގުމަށްޓަކާ އަޅުގަނޑު ދަންނަވާލާނަން ޑޮކްޓަރ ޝަހީދުގެ މައްޗަށް އިތުބާރު ނެގުމަށް ކުރި މަސައްކަތް އެބޭފުޅުން ނާކާމިޔާބު ވީމަ، ރައްޔިތުން ކުރިމަތީގަ ވަޒީރުންގެ އެކި އެކި މީހުން ގެންގޮސްގެން އެމީހުންގެ މައްޗަށް އެކަކަށް 12 ވޯޓު، އަނެކަކަށް 13 ވޯޓު ހަދައިގެން އެ ކުޅިވަރު ކުޅޭކަށް މަޖިލީހުގެ ޖާގަ ދެވޭކަން އަޅުގަނޑުމެންނަކަށް ނެތް. އެއީ ގާނޫނު އަސާސީގެ ރޫހާ ގާނޫނު އަސާސީ ކަންކަން ކުރިގޮތް ހަމައެކަނި އިނގޭނީއަކީ އޭރުގެ ސަރުކާރުގެ އަނިޔާވެރިކަމާއެކީގަ ތިބި ޑީއާރްޕީގެ ޕީއޭގެ މިހާރު އެ ތިއްބަ މެމްބަރުންނަކަށް ނޫން. އަޅުގަނޑުމެން ހެދި އެއްޗެއް އެއީ. އެމްޑީޕީގެ މެމްބަރުންނާ ދިވެހި ރައްޔިތުން ވަރަށް ބޮޑު ގުރުބާނީއެއް ވެގެން ކޮށްފައި މަސައްކަތެއް. އެހެންވީމަ މިއަދު އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ދެތިން ގޮނޑި އިތުރަށް ހުއްޓެއްކަމަކު އެގޮތަށް އެ މަސައްކަތް ކުރާކަށް އަޅުގަނޑުމެން ފުރުސަތެއް ނުދޭނަން، އެގޮތަކަށް ފުރުސަތެއް ނުވެސް ދެވޭނެ. އެއީ މި ދަންނަވާ ވާހަކަ. މަޖިލީހުގެ މި މަސައްކަތް ހުރި ގޮތުން މިއަދު އެމްޑީޕީން ވަރަށް ބޮޑު ތުހުމަތެއް މަޖިލީހަށް ކުރައްވާފަ، މި އިދިކޮޅު ފަރާތަކަށް ކުރައްވާފަ ވަނީ ނޫސްބަޔާނެއް ނެރެފަ. އަޅުގަނޑު މިހާ ހިސާބުން މި ނޫސްބަޔާން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީން ނެރުނު މި ނޫސްބަޔާނުގަ ބުނެފަވަނީ، ރައްޔިތުންގެ މަޖިލީހުގެ ކަންތައްތައް އަނެއްކާވެސް ހަމައަށް ނެއްޓި، ވަކި ޕާޓީއެއްގެ މަސްލަހަތު ހިމާޔަތްކުރުމަށް މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކުރެވެމުންދާ ކަމަށާ، ގާނޫނު އަސާސީގެ ރޫހާ މިހާތަނަށް މަޖިލީހުގަ އަމަލުކޮށްފައިވާ ގޮތަށް ރިއާޔަތްކޮށް، ގާނޫނު އަސާސީގެ ރޫހާ ޚިލާފަށް ވަޒީރުންގެ މަޖިލީހަށް ރުހުން ދިނުމުގަ ވަކިވަކިން ވޯޓަށް އެހުމަކީ އެ ޕާޓީން ދެކޮޅު ހަދާ ކަމެއް ކަމަށް. ގާނޫނު އަސާސީގެ ހަތަރުވަނަ ބާބުގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް ލިބިފައިވާ ވެރިކަން ހިންގުމުގެ ބާރުގެ ތެރެއިން، 115 ވަނަ މާއްދާގެ ޅަވިޔަނީގަ ބުނާ، ވަޒީރުންގެ މަޖިލީހަށް މީހުން އައްޔަންކުރުމާ ވަކިކުރުމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާއަށް ލިބިދީފައިވާއިރު، ރައްޔިތުންނަށް ޚިދްމަތްކުރައްވަން ތިއްބަވާ އިސް ވެރިންކަމުގައިވާ ދައުލަތުގެ ވަޒީރުންނަށް އެބޭފުޅުންގެ މަގާމުގެ މަސްއޫލިއްޔަތު އަދާކުރެއްވުމަށް އިދިކޮޅު ފަރާތްތަކުން ހުރަސްއަޅާ، ރައްޔިތުންގެ މަޖިލީހުގެ މެޖޯރިޓީ އޮތްކަމުގަ ވިދާޅުވެ، ސަރުކާރަށް ދަތިކުރުމުގެ ބޭނުމުގަ އިދިކޮޅު ފަރާތްތަކުން މަޖިލީހުގަ ކުރަމުންދާ ޣައިރު ޒިންމާދާރު މަސައްކަތް ކުށްވެރި ކުރާ ކަމަށްވެސް އެމްޑީޕީގެ ނޫސްބަޔާނުގަ ބުނެފައިވޭ. އަދި މަޖިލީހުގަ މިހާތަނަށް އަމަލުކޮށްފައިވާ ގޮތަށް ބަލާއިރު، ގާނޫނު އަސާސީ ހަދަމުން ދިޔައިރު ވަޒީރުންނަށް ރުހުން ދޭން ޖެހޭނީ، ޖުމްލަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާ ވަޒީރުންގެ މަޖިލީހަށް ކަމަށް ޚާއްޞަ މަޖިލީހުގެ ޔައުމިއްޔާތަކުން ވެސް އެނގެން އޮތުމާ، އާ ގާނޫނު އަސާސީގެ ދަށުން ފުރަތަމަ އެކުލަވާލެވުނު ވަޒީރުންގެ މަޖިލީހަށްވެސް ރުހުން ދީފައިވަނީ ޖުމްލަކޮށް ކަމަށް ވީހިނދު، ވަޒީރުންގެ މަޖިލީހަށް ރުހުން ދިނުމުގަ ވަކިވަކިން ގާނޫނު އަސާސީއާ ޚިލާފަށް ވޯޓަށް އެހުމުގެ ފުރުސަތު އެމްޑީޕީން ނުދޭނެ ކަމަށްވެސް އެ ނޫސްބަޔާނުގަ ބުނެފައިވޭ. މީގެ އިތުރުން، ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ޔައުމިއްޔާއިން ވަޒީރުންނަށް ރުހުން ދިނުމުގަ ވަކިވަކިން ވޯޓަށް އެހުމާ ދެކޮޅަށް އެ މަޖިލީހުން ފާސްކޮށްފައިވާކަން ވަރަށް ސާފުކޮށް ފެންނަން އެބައޮތް ކަމަށާ، 26 ނޮވެމްބަރު 2007 ވީ ދުވަހު ބޭއްވި ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ 219 ވަނަ ޖަލްސާގަ އައްޑުއަތޮޅުގެ މެމްބަރު ޙުސްނުއްސުޢޫދު ހުށަހަޅުއްވާ، އައްޑުއަތޮޅު މެމްބަރު މުޙައްމަދު އަސްލަމް ތާއީދު ކުރައްވާފައިވާ އިސްލާހުން ވެސް އެކަން އެނގޭ ކަމަށް އެމްޑީޕީގެ ނޫސްބަޔާނުގަ ބުނެފައިވޭ. އެކިއެކި ވުޒާރާތައް ހިންގުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ ކޮންމެ ވަޒީރެއްގެ މައްޗަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން އޮތްކަން ޔަގީން ކުރަން ވާނެ ކަމަށާ، ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން އޮތްކަމަށް ބެލެވޭނީ، ވަޒީރުންގެ މައްޗަށް ރުހުން އޮތްކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ އެ މައްސަލަ ހުށަހެޅިފައިވާ ޖަލްސާއަށް ހާޒިރުވެ ވޯޓުދިން މެމްބަރުންގެ އަޣްލަބިއްޔަތުން އެގޮތަށް ފާސްވުމުން ކަމަށް ޙުސްނުއްސުޢޫދުގެ ހުށަހެޅުމުގަ ބުނެފައިވީ ނަމަވެސް، މިދެންނެވި އިސްލާހު އެދުވަހު ޖަލްސާގަ ފެއިލްވެފައިވާ ކަމަށްވެސް އެމްޑީޕީގެ ނޫސްބަޔާނުގަ ބުނޭ. ވުމާއެކު، ވަޒީރުންނަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން އޮތްތޯ ބެލުމުގަ، ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގެ ޔައުމިއްޔާތަކުން ފެންނަން ހުރި ގޮތާ، ރައްޔިތުންގެ މަޖިލީހުން ވަޒީރުންނަށް ރުހުން ދިނުމުގަ މިހާތަނަށް އަމަލުކޮށްފައިވާ ގޮތަށް ބަލާއިރު، ވަކިވަކިން ވޯޓަށް އެހުމަކީ ގާނޫނު އަސާސީއާ ޚިލާފް ކަމެއްކަން ކަނޑައެޅިގެން ސާބިތުވާ ކަމަށްވެސް އެމްޑީޕީން ނެރުނު މި ނޫސްބަޔާނުގަ ބުނެފައިވޭ. އަދި ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ޚިދްމަތްތަކާ، ގާނޫނު އަސާސީއާ ގާނޫނުން ލާޒިމް ކުރާ ކަންތައްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަކީ، ވެރިކަން ކުރާ ފަރާތެކޭ އެއްފަދައިން އިދިކޮޅު ޕާޓީތަކުގެ ވެސް ޒިންމާއެއްކަން ހަނދާންކޮށްދޭ ކަމަށްވެސް ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީން ނެރުނު މި ނޫސްބަޔާނުގަ ބުނެފައިވޭ. އެމްޑީޕީގެ މި ނޫސްބަޔާނުގަ ވަރަށް ބޮޑަށް ތުހުމަތު ކުރައްވާފައިވޭ މަޖިލީހުގެ ކަންތައްތައް ހަމައިން ނެއްޓިގެން ދާ ވާހަކަ. އެހެންނަމަވެސް، ވޭތުވެދިޔަ ދެ ޖަލްސާ މިވަނީ އެމްޑީޕީން ނިޒާމީ ނުކުތާ ނަންގަވައިގެން ހުއްޓުވާލައްވާފަ. ކޮބާތޯ މި ދިމާވި މައްސަލައަކީ؟ ރައްޔިތުންގެ މަޖިލީހަކީ އެމްޑީޕީގެ އެކަނި ތަނެއް ނޫން. ޑީއާރްޕީގެ ވެސް އެކަނި ތަނެއް ނޫން. ރައްޔިތުންގެ މަޖިލީހަކީ ރައްޔިތުންގެ ތަނެއް. އެހެންވީމަ ރައްޔިތުންގެ މަޖިލީހުގެ ކަންކަން ކުރަން ޖެހޭނީ، ރައްޔިތުންގެ މަޖިލީހުގެ އެކަމެއް ކުރުމަށްޓަކާ ހަދާފައިވާ ގަވާއިދުތަކާ އެއްގޮތަށް. އަޅުގަނޑު އަބަދުވެސް ދައްކަމުން ގެންދާ ވާހަކަ، އަޅުގަނޑުމެންގެ ޕާލިމެންޓްރީ ގްރޫޕުން ހަމަ އަބަދުވެސް ބުނަމުން ގެންދާ ވާހަކައެއް. އިނގިވަޑައިގަންނަވާނެ ގަވާއިދާ އެއްގޮތަށް ކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ސުޕްރީމް ކޯޓު އުފެއްދުމުގެ މައްސަލާގަ ވެސް އަޅުގަނޑު ހަމަ ބުނަމުން ގެންދިޔަ އިންތިގާލީ މަރުހަލާ ނިމުމުގެ ކުރީގަ އެންމެ ކުޑަވެގެން އުއްތަމަ ފަނޑިޔާރު ނަމަވެސް ހޮވާދެއްވާހަރޭ އޭރަށޭ އެކަން ކުރެވެން. އަޅުގަނޑު ހަމަ ގޮތުގަ ހިފެހެއްޓި ނަމަ ހިފަހައްޓަން ބޭނުންތޯ. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އޭތި ބަދަލުކޮށް ފަހުން ހަމަ އެ މުއްދަތު ފަހަނައަޅާ ދިޔައިމަ ފަނޑިޔާރުންގެ ބިލް ނިމުމަށް ފަހު އެ މަސައްކަތް ކުރުމަށް އަޅުގަނޑު ހަމަ ސީދާ އިސްނަގައިގެން އެކަމާ ނިކުމެ މަސައްކަތް ކުރީމަ. ދެން މިހާރު މި މައްސަލަ ދިމާވެގެން މި އުޅެނީ އޮޑިޓަރ ޖެނެރަލްގެ މައްސަލަ. މި އޮޑިޓަރ ޖެނެރަލް މި ރާއްޖޭގަ ހުރުން މީ އިދިކޮޅު ފަރާތްތަކަށް މާ މި ހިންދިރުވާލާކަށް ފަސޭހަ ކަމެއް ނޫން. އަޅުގަނޑަށް ހީވަނީ އެއްކަލަ ގިތެޔޮ އެޅި ގުޅިއަކުން ވަހެއް ނުފިލާނެ ބުނާހެން އަދި ވަސް ހުރީމަ ކަންނޭނގެ އެ އުޅެނީ. މީގެ ގާތްގަނޑަކަށް މި ދެތިން ހަތަރު ދައުރެއް ދަންދެކަށް އޮޑިޓަރ ޖެނެރަލަކު މި ރާއްޖޭގަ ނެތިއްޔާ ދެން އިތުރަށް އޮޑިޓަރ ޖެނެރަލެއް ނިކުމެގެން ރިޕޯޓްތަކެއް ނެރޭނެ ފުރުސަތެއް ނޯންނާނެ. އެކަމް އަޅުގަނޑުމެންނަށް މިއަދު އޮބަ ބޭނުންވޭ ހަމަ މި ސަރުކާރުން ވެސް ކަންތައްތައް ކުރަމުން ގެންދާ ގޮތަށް ރައްޔިތުންނަށް ހާމަކަން ބޮޑު ގޮތެއްގަ އެކަން އެނގުމަށްޓަކާ އޮޑިޓަރ ޖެނެރަލްގެ މައްސަލަ ގެނެސްދޭ. އެކަމަކު އޮޑިޓަރ ޖެނެރަލްގެ މައްސަލަ މި ގެންނަން ޖެހެނީ މި މާލިއްޔަތު ކޮމިޓީގެ މުގައްރިރަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް. މާލިއްޔަތު ކޮމިޓީގެ އެކަމަކަށް ވޯޓެއް ނެގުމެއް ނޯވޭ، މާލިއްޔަތު ކޮމިޓީގެ އެކަމާ ވާހަކަ ދެއްކުމެއް ނޯވޭ. މަޖިލީހުގެ މި ކޮމިޓީގެ މުގައްރިރަކީ މަޖިލީހުގެ ނާއިބު ރައީސް. މި ޑީއާރްޕީގެ އެއްކޮޅު މި އިންނަނީ މަޖިލީހުގެ ރައީސަކަށް ޑީއާރްޕީގެ ބޭފުޅެއް، އަނެއްކޮޅު މި އިންނަނީ ޕީއޭގެ ބޭފުޅެއް. އެ ބޭފުޅުންނަށް ބޭނުންވާ ގޮތަކަށް އެޖެންޑާ ކޮށްގެން އައިމަ ދެން އަޅުގަނޑުމެން މި ޖެހެނީ ގަވާއިދަށް އެކަން ގެންދިޔުމަށް. އެ ބޭނުމުގެ ވާހަކަ ދެއްކީމަ މަޖިލިސް ކުރިއަށް ގެންދަން ނުކެރިގެން މި މަޖިލިސްގެ ރައީސް މަޖިލިސް ހުއްޓާލަނީ ކަމަށް ބޮޑަށް މި ލަފާ ކުރެވެނީ. އަދިވެސް އެކަން އެގޮތަށް ކުރާ ކަމަށް ވަނީ އަޅުގަނޑުމެން ގަވާއިދާ އެއްގޮތަށް ގެންދަން ހަމަ އެއްވެސް ޖެހިލުމެއް ނުވާނަން، ގަވާއިދާ އެއްގޮތަށް ކަންތައްތައް ކުރުވަން މަސައްކަތް ކުރާނަން. ކޮބާތޯ މި ވަޒީރުންނަށް ރުހުން ދިނުމުގަ ބޭފުޅުން ވަކި ވަކިން ވޯޓަށް އެއްސެވުމަށް ތި ދެކޮޅު ހައްދަވާ މައިގަނޑު ސަބަބަކީ؟ މި މައިގަނޑު ސަބަބަކީ މި ގާނޫނު އަސާސީގަ ވަޒީރުންގެ މައްޗަށް ރުހުން ހޯދުމުގެ މައްސަލަ އައިއިރުގަ، ގާނޫނު އަސާސީ ހެދިއިރުގަ، ދެންމެ ކުރިން މޫސަ ފާހަގަކުރެއްވި ފަދައިން، މި ޚާއްޞަ މަޖިލީހުގަ އޮތީ ވަކިވަކިން ވޯޓަށް އެހުމާ ބެހޭ ގޮތުން މަޖިލީހަށް އިސްލާހެއް ހުށަހެޅި، އެ އިސްލާހު ފާސް ނުވެފަ. އޭގެ މާނަޔަކީ ވަޒީރުންގެ މަޖިލީހަށް ވޯޓަށް އަހަން ވާނީ އެކުއެކީގެ އެންމެންނަށް ގަނޑުކޮށްނެ. ދެން އޮތީ މި ސަރުކާރު އައިސްގެން އެންމެ ފުރަތަމަ ހުށަހެޅުނު ވަޒީރުންގެ މަޖިލީހެއް ވޯޓަށް އެހީ ކިހިނެއްތޯ؟ ހަމަ އެހީ އެއްކޮށް، އެއްކޮށް ވޯޓަށް އަހައިގެން، ގަނޑުކޮށް އަހައިގެން ނިންމީ. އެހެން މިހާރު އަލުން މި ޕާލަމެންޓްރީ ޕްރެކްޓިސްގަ މި ޕާލަމެންޓުތަކުގަ އޮންނަ އުސޫލަކީ، ޕާލަމެންޓްރީ ޕްރޮސީޖާގަ ކުރާނެ ކަމެއް، ޕާލަމެންޓު ގަވާއިދުގަ ކަމެއް ހިނގާނެ ވަކި އުސޫލެއް ކަނޑައެޅިފަ ނެތް ކަންތައްތަކުގަ އަމަލު ކުރަން ޖެހޭ ގޮތަކީ މީގެ ކުރިން ޕާލަމެންޓުގަ ނުވަތަ މަޖިލީހުގަ އެކަން ކޮށްފަވާ ގޮތް. އެހެންވީމަ އެގޮތް ދޫކޮށްލާފަ މިވަގުތު ޝާހިދަކަށް ވަކިވަކިން ބޭބޭފުޅުންގެ މައްޗަށް މި ވޯޓަށް އަހާކަށެއް އަދި ވަކިވަކިން ބޭބޭފުޅުންގެ ވާހަކަ ދައްކާކަށެއް ފްލޯ ހުޅުވައެއް ނުލެވޭނެ. އެހެންވީމަ އެއީ ޕްރެކްޓިސްއާ ޚިލާފު ކަމެއް. އަދި ގާނޫނު އަސާސީ އުފެދިގެން އައިއިރު އެބޭފުޅުން ދެއްކޭ ވާހަކަޔާ ވިސްނުމާ ވެސް މުޅިން ޚިލާފު ކަމެއް. އެހެންވެ އެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެން މި ދަންނަވަނީ މި ގާނޫނު އަސާސީގެ ރޫހާ ޚިލާފަށް އަދި މަޖިލީހުގެ ގަވާއިދާ އަދި ދުނިޔޭގެ އެހެން ހުރިހާ ތަނެއްގެވެސް މަޖިލީހުގެ ކަންތައްތައް ހިނގާއިރު ބޭނުންކުރެވޭ އާއްމު އުސޫލުތަކާ ޚިލާފަށް އެކަން ކުރެވުނު ކަމަށް އެހެން ވެގެން ދާނެ. ދެން މިއޮންނަނީ މި ވަޒީރުންގެ މައްސަލައިގަ އިނގޭތޯ، ވަޒީރުން އައްޔަންކޮށްފަ ރުހުން ހޯދުމުގެ މައްސަލަ. މި ގާނޫނު އަސާސީގެ 129 ވަނަ މާއްދާގެ ނޫނުގަ މި ބުނަނީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފިޔަވާ ވަޒީރުންގެ މަޖިލީހަށް އައްޔަންކުރާ އެހެން މެންބަރުން އެ މަޖިލީހަށް އައްޔަން ކުރުމަށް ފަހު، ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯދަން ވާނެ. އައްޔަން ކުރުމަށް ފަހު ރުހުން ހޯދަން ވާނެ. މިހާރު އެތިއްބެވީ ވަޒީރުން އިސްތިއުފާ ދެއްވުމަށް ފަހު، އެ ހިނގާދިޔަ ކަމަކަށް ފަހު، ރާއްޖޭގެ ވަޒީރުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް ފިޔަވާ އެހެން ބޭފުޅަކު ނެތުމާ ގުޅިގެން ދިޔަ ހުސްވަގުތަކަށް ފަހު، އަނެއްކާ ރައީސުލްޖުމްހޫރިއްޔާ ވަޒީރުން އާ ވަޒީރުންގެ މަޖިލީހަށް އައްޔަން ކުރައްވާފަ މިއޮތީ. އެހެން އޭގެ ފަހުން ހިނގަންޖެހޭ ޕްރޮސެސްއަކީ އެބޭފުޅުންގެ މައްޗަށް ރުހުން ހޯދުން. މީގަ މި ވިސްނާލަން، ރައްޔިތުން ވިސްނާލަން ޖެހޭ ނުކުތާއަކީ، ވަޒީރުންގެ އައްޔަން ކުރުމަށް ފަހު 7 ދުވަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ މަޖިލީހަށް ރުހުން ހޯދަން ފޮނުވަން ޖެހޭ. އެއޮތީ ފޮނުވާފަ. މިހާރު ރައްޔިތުންގެ މަޖިލީހުން ވަޒީރުންނަށް ރުހުން ދޭން އޮތީ ކޮން މުއްދަތެއްތޯ؟ މީ ސުވާލެއް ނޫންތޯ؟ މި ދައުރު ނިމެންދެން، 5 އަހަރުގެ ދައުރެއް ނިމެންދެން އެ މައްސަލަ ޕާކްކޮށްގެން ތިބުމުގެ ބާރު ހައްގު ރައްޔިތުންގެ މަޖިލީހަށް ލިބިގެންވޭ. ސުވާލަކީ، އެ މުއްދަތުގެ ތެރޭގަ ރުހުން ނުލިބިގެން ވަޒީރުންނާ ސުވާލެއް ނުކުރެވޭނެތޯއޭ، ވަޒީރުން އައްޔަންކޮށްގެން ކުރި މަސައްކަތާ ބެހޭގޮތުން ޒިންމާދާރު ނުކުރުވޭނެތޯއޭ، އެބޭފުޅުން ގާނޫނާ ޚިލާފު ކަމެއް ކޮށްފިޔާ އެކަމެއް ނުބެލޭނެތޯއޭ، ކޮންކަހަލަ މަސްއޫލިއްޔަތެއްތޯ އެ އަދާކުރަނީ؟ މީ އުފެދޭ ސުވާލު. މިއަދާ ހަމަޔަށް މިއައީ މި މައްސަލަ ޕާކްކުރެވިގެން އެކި އެކި ސިޔާސީ ގާނޫނީ ސަބަބުތަކަށް ޓަކާ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ރުހުން ދިނަސް ނުދިނަސް، ވަޒީރުން ވަކިކުރެވޭނެ ކަމަކަށްވެސް މި ގާނޫނު އަސާސީއަކު ބުނެފައެއް ނެތޭ. އެހެންވީމަ، ރުހުން ހޯދުމުގެ ކުރިން އައްޔަން ކުރެވޭނެކަން އެބަ ޔަގީންކޮށްދޭ. އައްޔަން ކުރި ކުރުން ގާނޫނު އަސާސީގެ ދަށުން ސައްހަކަން ވެސް އެބަ ޔަގީންކޮށްދޭ. ރުހުން ނުދީފި ކަމަށް ވާނަމަ ވަކިވާނެ ކަމަކަށް މި ގާނޫނު އަސާސީއަކު ބުނެއެއް ނުދޭ. މި މައްސަލަޔަކީ މި ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ކޯޓެއްގަ ނިންމަންޖެހޭ މައްސަލައެއް. މިހާ ހިސާބަށް ގޮއްސި ކަމަށް ވާނަމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ އިދިކޮޅު ފަރާތްތަކުން މަސައްކަތް ނުކުރައްވާށޭ ވަކި ވަޒީރަކު ވަކި ސަބަބަކަށްޓަކާ، ޒާތީ ސިޔާސީ ސަބަބަކަށްޓަކާ މަގާމުން ދުރު ކުރެވިދާނެ ކަމަކަށް. އެހެނެއް ނުވާނެ، އަޅުގަނޑުމެން އެކަން ވިޔަކަ ނުދޭނަން. ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، ވެރިކަން ހިންގުމުގެ ބާރުގެ ތެރޭ ރައްޔިތުންގެ މަޖިލީހުން ބޭނުންކޮށްގެން އިދިކޮޅު ފަރާތްތަކުން ވަންނަން އެ މަސައްކަތް ކުރާ ކުރުމަކަށް ކުރިއެއް ނުލިބޭނެ، އަޅުގަނޑުމެން އެކަން ހުއްޓުވާނެ. އަޅުގަނޑު މިހާ ހިސާބުން ގެނެސްދޭނަން ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުގަ މިކަމާ ގުޅޭގޮތުން ބަހުސް ނިމުމަށް ފަހު ވޯޓަކަށް ގޮސް އެ ވިދާޅުވާ ހުސްނުއްސުއޫދުގެ އަޑު ވޯޓަށް އެއްސެވި ގޮތް.